อนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 21 เดือนกันยายน พุทธศักราช 2566 วันนี้ก็เป๋นวันดี เป๋นวันมงคล เป๋นวันมหาสิทธิโชค บ่ใจ้วันเสียประจ๋ำเดือน วันนี้เป๋นวันเดือน 12 เหนือขึ้น 7 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ย้อนไปเมื่อ 100 ปี๋ก่อนนี้ ก็เป๋นวันตี้พระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล ท่านได้ถือกำเนิดเกิดขึ้นมา ถ้านับ บัดนี้ก็จะครบ 100 ปี๋ ครบ 100 ปี๋ ในวันครบรอบชาตกาล คือชาตกาลคือก๋านเกิด ครบรอบวันเกิดน่ะ วันนี้ตางคณะศิษยานุศิษย์ บ่ว่าจะเป๋นพระ บ่ว่าจะเป๋นฆราวาสญาติโยม ก็จะมีก๋านได้ทำบุญถวายพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล ตี้วัดพระธาตุศรีจอมตอง ในวันนี้วันตี้ 21 กันยายน ก็เจิญจวนญาติโยมเน่อ ว่างเว้นภารกิจบ่ได้ไปตี้ไหนตังใด ก็ขอเจริญพรต๋ามก๋ำหนดก๋านนั้น ช่วงเจ๊าก็จะมีก๋านถวายภัตตาหารเพลแด่พระสงฆ์ พิธีจะมีเวลา 13 นาฬิกา หรือว่าบ่ายโมง ก็เจิญจวนญาติโยม ต้านสาธุชนทุกคนทุกท่านตวย ตี้วัดพระธาตุศรีจอมตองวรวิหาร ไปร่วมอุทิศบุญ ไปร่วมทำบุญ ถวายหลวงปู่ ตี้วัดพระธาตุศรีจอมตองเน่อ ในวันนี้ วันตี้ 21 กันยายน 2566 มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะ หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น ญาติโยม ต้านสาธุชน เฮาเกยได้ยินอยู่เสมอว่า ผู้หื้อย่อมเป๋นตี้ฮักของผู้ตี้ฮับ ผู้ให้ย่อมเป๋นตี้ฮัก คนตี้หื้อเนี่ยย่อมเป๋นตี้ฮักของคนตี้ขอ แต่มันก็บ่เป๋นความจริงเสมอไป บางทีคนหื้อก็เป๋นศัตรู๋กับคนตี้ฮับ มันก็มีเหมือนกั๋น บ่ต้องอื่นไก๋ ลองสังเกตเวลาป้อแม่ซื้อขนมแจกลูก ซื้อขนมหื้อลูกหลายๆ คน บางทีก็ทำหื้อป้อแม่หัวเสียได้ในเรื่องนี้ ในเรื่องของก๋านหื้อนี่ เพราะอะหยัง เพราะถ้าขนมตี้ซื้อมาเนี่ยมันบ่เหมือนกั๋น ขนมซื้อมามันบ่เหมือนกั๋น ลูกคนนี้จะเอาอย่างนั้น ลูกคนนั้นจะเอาอย่างนี้ ถ้าบ่ได้ดังใจ๋ก็เกิดก๋านทะเลาะกั๋น แม้ในของชนิดเดียวกั๋น แต่ว่ามันต่างสีกั๋น อันนั้นสีขาว อันนี้สีแดง ก็ทำหื้อมีอารมณ์ขุ่นมัว อย่าว่าแต่ละอ่อนเลยญาติโยม คนใหญ่ก็เหมือนกั๋น ญาติโยมบางทีเฮาแจกครัวเนี่ย แจกผ้าห่มกา แจกของกา อี้นะ ผ้าห่มอย่างดี เนื้อดีเหมือนกั๋น ราคาก็ปอๆ กั๋น เต้ากั๋น เพียงแต่สีมันบ่เหมือนกั๋น ลวดลายมันบ่เหมือนกั๋น หลังจากตี้แจกไปแล้ว ศรัทธาญาติโยม คนตี้ได้ฮับไปก็เอาไปเปียะกั๋น เอาไปเทียบเคียงกั๋น เกิดความปอใจ๋บ่ปอใจ๋ในสิ่งตี้ตั๋วเองได้ฮับนั้น เรื่องนี้มันก็มีมาแล้ว ญาติโยมตังหลาย จะบ่ว่าเรื่องขนมหรือว่าเรื่องผ้าห่ม มันก็ต้องหื้อคำอธิบาย หื้อกำแนะนำ หื้อธรรมะกั๋นเหียก่อน มันเถิงจะบ่วุ่นวายในเมื่อลูน ต้านตี้เป๋นผู้ปกครอง ตี้เป๋นป้อเป๋นแม่คนนี่ก็ขอหื้อต้านนึกเถิง บทภาษิตบาลี ตี้ปรากฏขึ้นมา เป๋นพุทธภาษิต สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมะชนะก๋านหื้อตังปวง ในขณะตี้ต้านยังมีจีวิตอยู่ ก็ขอหื้อต้านได้หยิบยื่นธรรมะ หื้อกับคนตังหลาย หื้อกับลูกกับหลาน คนในครอบครัวของต้าน หื้อได้นักตี้สุด เต้าตี้จะนักได้ เฮาบ่ดีคำนึงเถิงเรื่องวัตถุ บางรายป้อแม่ยังบ่ตันจะเสียจีวิต ยังบ่ตันจะต๋ายก็มาทะเลาะกั๋น แย่งชิงมรดก ฆ่ากั๋น ทำร้ายกั๋น แย่งสมบัติ บางรายป้อแม่ยังบ่ตันได้เผาอะ นะ เอาแล้ว ลูกๆ ก็ลู่สมบัติกั๋น เถียงกั๋นในงานศพหั้นแล้ว ผิดหัวกั๋นในงานศพหั้นแล้ว ญาติโยม ธรรมะคือเหตุผล คือความถูกต้อง หื้อใจ๊เหตุผล หื้อใจ๊ความถูกต้อง หื้อใจ๊วิชาความฮู้ ถ้าในใจ๋เขามีธรรมะแล้วนี่ บ่ต้องกั๋ว แม้คนเฮาต๋ายแล้วนี่ เขาก็ยังอยู่ในโลกได้สบาย แต่ถ้าในใจ๋ของเขามันบ่มีเหตุ บ่มีผล เป๋นคนบ่มีธรรมะ บ่มีความถูกต้อง บ่มีความฮู้ ตี้สำคัญตี้สุดคือบ่มีความกตัญญู แล้วมันก็ลามไปเถิงว่าบ่มีความสามัคคี บ่มีหิริโอตตัปปะ เอาอะหยังไว้ เขาก็ผลาญจ๋นเสี้ยงจ๋นวอดวายไปหมด บ่ว่าจะเป๋นตี้ไฮ่ตี้นา เพชรนิลจินดา แต่ถ้าเฮาหื้อธรรมะวันละน้อยละน้อย นะ ซึมซาบอาบเอิบอยู่ในใจ๋ เนี่ย ศรัทธาญาติโยม เมื่อหมดเสี้ยงเจ้นเฮาไปแล้ว เขาก็อยู่ได้โดยธรรมะ ใจ๊ธรรมะในก๋านดำเนินชีวิตต่อไป มีแต่ความเจริญรุ่งเรือง บ่มีหมด บ่มีเสี้ยง สุนทรภู่ เปิ้นก็หันว่าภาษิตบาลีในพุทธศาสนานี่ เหมาะสมเปิงควรดี สุนทรภู่ก็เลยมีกำขึ้นมาว่า มีปัญญาอยู่กับตั๋วกั๋วอะหยัง ทรัพย์นี้มีบ่ไก๋ ใผมีปัญญาก็หาได้ ญาติโยมตังหลาย ลิ้นของเฮากู้คนนี่มีไว้เปื้อลิ้มรส เปื้อฮับรสอาหาร จะติดใจ๋ในรสอาหาร เนี่ย ในสมัยละอ่อนนี่ชอบกิ๋นอาหารรสจัด ส้มกา เก็มกา หวานกา เผ็ดมันกา อะหยังตี้มันเป๋นรสจัด สารพัดอย่าง เซาะหาสรรหามากิ๋น เมื่อใหญ่ขึ้นมาแล้ว เป๋นป้อคนแม่คนแล้ว ก็ยังดิ้นรนเซาะแสวงหาอาหารรสเด็ด อาหารบางจานฮับประทานเข้าไปนี่ น้ำหูน้ำต๋าไหล นะ ถ้าบ่เถิงขั้นตี้น้ำหูน้ำต๋าไหลนี่ ก็บ่ปอใจ๋เตื้อ ต้องน้ำหูน้ำต๋าไหลก่อน นะ บางคนก็อู้เอ่ยออกมาว่า โอ้ มันลำ มันเหมาะ แซ่บหลาย แซ่บเข้าไป อร็ดอร่อย ในขณะตี้เป๋นละอ่อนนี่ ชอบของส้มๆ อะหยังตี้มันมีวิตามินซีสูง บ่ยม บ่ตัน บ่เฟือง บ่ขาม ต๋ำอะหยังส้มๆ แต่เมื่ออายุนักเข้า นักเข้าขึ้นมา มันก็ ญาติโยมตังหลาย มันสู้บ่ได้ เนี่ย ไปหันละอ่อนนั่งกิ๋นก็ต้องถอยมา เนี่ย ยิ่งอายุนักเข้า นักเข้า เป๋นผู้เฒ่าผู้แก่ ยิ่งบ่ค่อยสนใจ๋ใยดีเรื่องอาหารเลย อะหยังก็ได้ อี่แม่ใค่อยากกิ๋นหยัง อี่ป้อใค่อยากกิ๋นหยัง อะหยังก็ได้อะ เนี่ย บ่ได้ใส่ใจ๋เรื่องรสอาหารอะ กิ๋นอะหยังก็ได้ แล้วก็กิ๋นได้ก็บ่นักตวย เนี่ย ถ้าลูกหลานถามว่า วันนี้ป้อแม่จะกิ๋นอะหยัง อุ๊ยจะกิ๋นหยัง ปู่ย่าต๋ายายจะกิ๋นอะหยัง ก็จะได้ฮับกำตอบว่า อะหยังก็ได้ อะหยังก็ได้ มันมีลูกในกาดอะ ไปถามแม่ก๊า ซื้ออะหยัง ซื้ออะหยังก็ได้ อะหยังก็ได้มีก่อ มันมีขาย ถามเมื่อใดก็อะหยังก็ได้ เนี่ย ญาติโยมตังหลาย ถ้าเฮาไปเซ้าซี้ถามนักเข้านักเข้านี่ เนี่ย หลายท่านก็ตอบแบบเบื่อหน่าย ตอบแบบท้อแท้ว่า อะหยังก็กิ๋นไปอะ กิ๋นมอกบ่หื้อมันต๋ายนะ เนี่ย บ่ต้องไปพิถีพิถันอะหยัง คนเฒ่าคนแก่บางคนก็กิ๋นข้าวน้อย กิ๋นได้บ่นัก บางคนก็กิ๋นข้าวกับบ่าเต้าบ่าแต๋ง กิ๋นข้าวกับน้อยนา หน้านี้หน้าน้อยนา กิ๋นข้าวกับบ่ามุด บางคนก็กิ๋นข้าวกับไอติม กิ๋นข้าวกับกล้วย ก็ป๊นไปละ ญาติโยม ตี้เอาเรื่องนี้มาอู้หื้อญาติโยมฟังนี่ก็เปื้อจะจี๊หื้อหันว่า โอ้ รสต่างๆ รสชาติในอาหารต่างๆ บ่ว่าจะเป๋นรสเปรี้ยว รสหวาน รสมัน รสเค็ม รสเผ็ด ตี้มีอยู่ในโลกนี้ มันคงมีแต่ว่าอยู่ตี้ลิ้นของคนเฮาเปลี่ยนแปลงไป ใจ๋ของคนเฮาเปลี่ยนแปลงไป มันบ่คงเส้นคงวา มันบ่แน่นอน แต่สิ่งตี้แน่นอนตี้สุดนั้นคือรสแห่งพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ถึงแม้เวลามันผ่านไปจ๋นเมินเต้าใด ใจ๋ของพุทธบริษัท ใจ๋ของพุทธศาสนิกชน ป้อแม่ศรัทธา อุบาสกอุบาสิกาตังหลาย ก็ยังคงยินดีอยู่ในรสพระธรรม บ่มีวันเสื่อมคลาย บ่มีก๋านเสื่อมถอย คนเฒ่าคนแก่บางคน บางทีก็เบื่ออาหาร เป๋นบ่อยากกิ๋นข้าว เป๋นโรคเบื่ออาหาร แต่ว่าบ่มีเบื่อในรสพระธรรม เจ๊ามาก็เปิดวิทยุฟังสายบ่ายค่ำ อาหารนี่ปฏิเสธ โอ้ บ่ใค่อยาก กิ๋นอะหยังก็บ่ใค่ลำ แต่ฟังธรรมนี่บ่ฮู้จักเบื่อ อันนี้เป๋นคนเฒ่าตี้น่ายกย่อง เป๋นคนเฒ่าตี้น่าปู๋จา เป๋นคนเฒ่าตี้น่าเอาเป๋นแบบอย่าง บ่ใจ้ไปเบื่อธรรมะ แล้วเข้าหารสตังโลก ญาติโยมตังหลาย อันเนี้ย คนเฒ่า ผู้เฒ่าผู้แก่บางคนถึงแม้จะเบื่ออาหารคาวหวาน แต่บ่ได้เบื่อในรสพระธรรม บ่ได้ปฏิเสธพระธรรม แม้จะอ่านหนังสือบ่ได้ ต๋าบ่ใค่ดี แต่ แต่ก็มีวิธีแสวงหาพระธรรม คือเปิดวิทยุฟังไป อย่างเฮาต้านตังหลาย เจ๊ามาเฮาก็เปิดฟังเนี่ย ญาติโยม บางครั้งบางทีเนี่ย วิธีก๋านกุศโลบายของคนเมืองเฮาเนี่ย ขอโต้ษเน่อญาติโยม ใก้จะต๋ายก็ยังขวนขวายตี้จะฟังธรรม แสวงหา นิมนต์พระมาเทศน์ นิมนต์พระมาโปรด ใก้จะสิ้นลม เข้าขั้นโคม่า บอกหื้อลูกหื้อหลานนิมนต์พระมาเทศน์ ก็ยังยกมือไหว้อยู่นะ คนเฒ่านี่ ฟังฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง แต่ก็ยังฟังอยู่ บางคนนี่ฟังธรรมจ๋นต๋ายเลย นะ อาตมาเถิงว่า โอ้ คนเฒ่าเฮา ถ้าว่าโอกาส เมื่อคืนนอนบ่หลับ ก็เปิดสวดเปิดหยังคลอไป สติมันจะได้สงบ นะ จะไปกึ๊ดเรื่องอื่น เปิดสวดกา เปิดธรรมะกา เฮาก็นอนฟังไปเนี่ย จ๋นหลับไปอย่างอี้เนี่ย ญาติโยม นะ พระก็เทศน์ไป ผู้ป่วยก็ฟังไป ฟังไปจ๋นถอดจิตอะ แล้วญาติโยมมาบอกหื้อพระว่าเสียชีวิตแล้วนะ พระก็เลยเอวัง จบ ญาติโยมแม้แต่เสียชีวิตแม้ต๋าย ก็เก็บศพตั้งไว้ 3 วัน 5 วัน ก็นิมนต์พระไปเทศน์ นิมนต์ไปสวด ความจริงแล้วเนี่ย เปิ้นบ่ได้ไปเทศน์ไปสวดหื้อคนตี้อยู่ในร่องนะ ตี้พระไปเทศน์ไปสวดนั้นคือไปเตื๋อนสติ ไปหื้อคนเป๋น หื้อคนไปฮ่วมงานนั้นได้ฟัง ลูกหลานบ่เข้าใจ๋ก็ไปตอยล่องตอยลง ปกปกปักปัก ป้อแม่ฟังธรรมเน่อ เนี่ย นะ สมดั่งภาษิตบาลีปรากฏมาว่า สัพพะรสัง ธัมมรโส ชินาติ รสแห่งพระธรรมชนะรสทั้งปวง นั้นถูกต้อง ญาติโยม ร้านอาหารภัตตาคารต่างๆ เถิงเวลาเศรษฐกิจบ่ดี โควิดมา ปิดกั๋นเป๋นแถว เจ๊งกั๋นเป๋นแถว แต่ว่าธรรมาคารยังเปิดอยู่ตลอด ธรรมาคารก็คือเนี่ย แหล่งแห่งธรรมะ เปิดตลอด บ่ว่าจะเป๋นช่องทางใด ช่องทางวิทยุ ช่องทางออนไลน์ ช่องทางเฟซบุ๊ก ถ่ายทอดสด นี่ หลายช่องทาง คนเฮาต่างคนต่างแต่ละถิ่นแต่ละคนต่างเกิดมาต่างก็เอาวาสนา คือสิ่งตี้ได้อบรมมาในอดีต ติดตั๋วมาเหมือนกั๋น บางคนเกิดมาก็มีความยินดีแต่ในเรื่องก๋านเล่นอย่างเดียว บ่เอาเรื่องก๋านเรื่องงาน บ่สนใจ๋เรื่องเฮียน เฮียนบ่เอา เอาแต่เล่น บางคนเกิดมายินดีในก๋านเฮียน บ่หุมเล่น บ่หุมแอ่ว บางคนยินดีในก๋านอย่างเดียว ในก๋านทำงานเนี่ย ก๋านเล่นก๋านเฮียนบ่เอา ทำงาน ท่านผู้ฟังญาติโยม ความยินดีของคนเฮาเนี่ย ในวัยนึ่ง ซึ่งเฮาหันว่าเขายินดีอยู่ในเรื่องนั้น อย่างคนหนุ่มคนก๋ำเนี่ย ยินดีไปแถมเรื่องนึ่ง ละอ่อนก็ยินดีไปแถมเรื่องนึ่ง เนี่ย ต่อไปก็เปลี่ยนแปลงวัย ความยินดีของคนนั้นก็เปลี่ยนแปลงไป ในวัยหนุ่มก็ยินดีในเรื่องของก๋านกีฬา ต่อมาก็เบื่อละ บ่ยินดีในเรื่องกีฬา ยินดีในเรื่องก๋านดูหนังดูละคร ต่อมาก็เบื่อ เมินไปเมินไปก็ยินดีอยู่กับบ้าน เฒ่าแก่มาแล้วก็ยินดีในก๋านปลูกต้นไม้ปลูกผัก เนี่ย ไปตังพวกกล้วยไม้ กล้วยด่าง ไปตังว่าน ไปตังหยังปู๊น เนี่ย บางท่านก็ยินดีในก๋านเลี้ยงเป็ดเลี้ยงไก่ เอาอาหารหื้อเป็ดหื้อไก่ อาบน้ำหื้อไก่ เอาไก่ไปซ้อม ไก่เล่นไก่จน บางคนก็ยินดีในก๋านเอาหญ้าหื้องัวหื้อควาย บางคนก็ยินดีในก๋านเลี้ยงม้า จูงม้าไปล่น เอาม้าไปอาบน้ำล่นแข่ง บางคนก็ยินดีในก๋านเลี้ยงนกเลี้ยงป๋า นะ แต่สุดท้ายความยินดีเหล่านั้นมันก็เปลี่ยนแปลงไป จากสิ่งนึ่งไปสู่สิ่งนึ่ง เปลี่ยนไปเปลี่ยนมา เมื่อหมดบ่าหมดแฮง บ่สามารถจะไปไหนได้ ก็ยินดีอยู่กับพระเครื่อง สะสมวัตถุมงคล เอามาส่องกั๋น เอามาแยงกั๋น เมื่อเบื่อแล้วก็เอาบ่ากำมานับ พุทโธหอบนึ่ง ธัมโมหอบนึ่ง สังโฆหอบนึ่ง ก็ยินดีในกรรมฐาน ยินดีในก๋านเข้าวัดเข้าวา ตัดกิเลสตัณหา เกยกิ๋นอาหารสามมื้อก็ลดลงเหลือสองมื้อ ลดลงเหลือมื้อเดียว เกยกิ๋นจิ๊นกิ๋นป๋า ก็เว้นจากก๋านกิ๋นจิ๊นกิ๋นป๋า กิ๋นผักกิ๋นผลไม้ ยินดีในก๋านตี้จะไหว้พระฟังธรรม เมื่อเป๋นคนหนุ่มคนก๋ำก็ยินดี ฟังเพลงดังเต้าใดบ่ปอ เอาหูไปจู้ลำโพงปู๊น เปิดดังๆ เสียงหื้อมันดังสนั่น ฟังคนเดียวบ่ปอ หื้อเปื้อนบ้านฟังตวย ก็ก่อความรำคาญ ตั๋วเองยินดีคนเดียว ไปสร้างความตุ๊กข์หื้อคนอื่น ต่อมาก็เบื่อ เมินไปเมินไป โอ้ เสียงดังบ่ชอบ ชอบความสงบ ชอบสวดมนต์ภาวนา นะ ใส่ใจ๋ในธรรม ยินดีในธรรม อย่างอื่นนี่เบื่อหมด ยิ่งอายุนักขึ้นนักขึ้นก็ยิ่งเบื่อกู้อย่าง ตี้บ่มีเบื่อคือว่าก๋านได้อาบน้ำฟังธรรม นะ ญาติโยมลองพิจารณาตั๋วเองเน่อ ถ้าเฮาเฒ่าแก่มาแล้ว เฮาเบื่อวัดเบื่อวา เบื่อธรรมะนี่ เฮาต้องตรองตั๋วเก่าละ เส้นตางนั้นมืดละเน่อ มืดมนละเน่อ ยิ่งเฒ่าไปแก่ไปตึงวันตึงวัน หันหลังหื้อวัดหื้อวา เบื่อวัดเบื่อวา เบื่อธรรมะอี้นา โอ้ หนตางไปตางหน้านี่มืดมน มืดทึกเน่อ แต่ถ้ายิ่งเฮาแก่เฒ่ามาแล้ว โอ้ มันตึม อย่างอื่นมันเบื่อหมดต้าน จะกิ๋นจะเล่นจะเต้นจะรำนี่มันก่ายแล้ว มันแฮงเฮาก็ตึงบ่มี มาตางวัดเนี่ยสบายใจ๋ดี อันนี้ตางสว่างเน่อ อันนี้เป๋นตางสว่าง บางต้านบางคนปฏิบัติสวดมนต์กรรมฐานเป๋นเวลาเมิน นั่งปฏิบัติครั้งนึ่งต้อง 2-3 ชั่วโมงก็มี บางต้านก็นั่งรวดเดียวเลย อธิษฐาน เนี่ย อย่างละ 4 ชั่วโมงกา นี่ เสร็จแล้วก็ได้ฮับกำตอบด้วยตั๋วเองขณะตี้นั่งปฏิบัตินั้น ได้ฮับรางวัลคือความอิ่มอกอิ่มใจ๋ คือความยินดีปีติ ยินดีอยู่ในความสงบนั้น เพราะ ฉะนั้นญาติโยม ถ้าจะเป๋นก๋านประกวดความยินดีว่ายินดีอะหยังเป๋นเลิศชนะเลิศ ก็ต้องตอบว่า ความยินดีในรสพระธรรมชนะความยินดีทั้งปวง นะ สัพพะรัตติง ธัมมะรัตติ ชินาติ ยินดีในธรรมชนะความยินดีทั้งปวง เอาละเนาะ ผ่อเวลาแล้วก็อู้ไปก็ 5 โมงกับ 37 นาทีแล้วนะ โอ้ ญาติโยม วันพูกนี่ก็เป๋นวันศุกร์ เป๋นวันศุกร์ก็บ่ได้มาปะกั๋นเน่อ วันพูกนะ วันพูกนี่บ่ได้มาปะกั๋น รายก๋านเมื่อเจ๊าก็มี แต่ว่ารายก๋านภาคบ่ายนี่ก็บ่ได้เน่อ วันพูกนี่จะฝากหื้อตุ๊ลุงยองเปิ้นแตนไป เพราะวันพูกนี่มันเป๋นวันศีลวันพระ แล้วก็กิจกรรมก็มีหลายตวยนะ วันนี้ก่อนเนาะ วันนี้ก็วันตี้ 21 กันยายน ตี้ประชาสัมพันธ์ไปต้นชั่วโมงนั้น ก็คือว่าญาติโยมตังหลาย เมื่อย้อนไป 100 ปี๋ วันนี้ก็คือวันครบรอบชาตกาล 100 ปี๋ หลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล วัดพระธาตุศรีจอมตอง หากว่าถ้าหลวงปู่เปิ้นยังมีชีวิตอยู่ เปิ้นก็จะมีอายุ 100 ปี๋ ปี๋นี้ 2566 นี้ หลวงปู่จะมีอายุ 100 ปี๋ ปี๋นี้ แต่หลวงปู่ได้ละสังขารไปเมื่อ 3-4 ปี๋ก่อนแล้ว โอ้ บ่ใจ้ 3-4 ปี๋หยัง เกือบ 5-6 ปี๋แล้วกั๋นเนาะ ศรัทธาญาติโยมเนาะ ก็เจริญพรเน่อ ญาติโยม วันนี้ตี้วัดพระธาตุศรีจอมตอง วรวิหาร นะ วันตี้ 21 กันยายน ก็ขอเจิญจวนญาติโยมทุกท่านทุกคน วันพูกนี้ วันพูกนี้ก็ต๋อนเจ๊า ขอเจิญจวนร่วมทำบุญอายุวัฒนมงคล ร่วมสืบจะต๋า หลวงพ่อพระครูอินทญาณรังสี วัดพุทธนิมิตร ตี้ปรึกษาเจ้าคณะอำเภอจอมตอง วัดพุทธนิมิตร วันตี้ 22 กันยายนเน่อ หลวงพ่อได้รับสัญญาบัตรพัดยศเลื่อนเทียบ เลื่อนเทียบ เทียบ เป๋นเทียบเจ้าคณะอำเภอชั้นพิเศษ ก็ทำบุญอายุวัฒนมงคลโตย ในวันตี้ 22 ก็คือวันพูก แล้วก็วันพูกเหมือนกั๋นนะ ญาติโยม ตี้วัดพระเจดีย์ โครงก๋านธรรมรสธรรมรัตน์ ของหน่วยอบรมประชาชนประจ๋ำตำบลสันพระเนตร สันทรายน้อย ตี้วัดพระเจดีย์ วันตี้ 22 กันยายน เวลา 14 นาฬิกา ก็ขอเจริญปอนเน่อ ปี้น้องศรัทธาญาติโยม แล้วก็คืนนี้ ค่ำคืนนี้ ตี้วัดสันมณะ ก็ฟังเทศน์ฟังธรรมกั๋นคืนนี้ หลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ หลวงปู่จะได้ขึ้นเทศน์ในคืนนี้ตี้วัดสันมณะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า ส่วนอาตมานี่วันพูก วันพูกนี่อาตมาแล้วสันทรายแล้วก็ลวดเลย สันทรายตี้วัดพระเจดีย์นี่บ่าย 2 โมง เทศน์แล้วก็ 4 โมง 4 โมงก็ลงธรรมาสน์ก็ขึ้นรถพดไปเวียงป่าเป้าวันพูก ขึ้นเทศน์ทุ่มเกิ่ง แล้วก็ประมาณสัก 3 ทุ่ม เถิงวัดก็ประมาณสักเตี้ยงคืนตี 1 วันพูกนี้ เส้นทางนี้ยาวไกล ก็ขอเจริญพรเน่อ ญาติโยมต้านตังหลาย แถมกิจกรรมนึ่งก็ อันนี้เดือนหน้าปู๊นก่อน วันตี้ 8 ตุลาคม วันตี้ 8 ตุลาคม อันนี้โครงก๋านธรรมสัญจรของหน่วยอบรมประชาชนตำบลสันทรายหลวง จื้อกิจกรรมว่าฟื้นฟูพระพุทธศาสนา คืนธรรมะสู่ชุมชน ณ ตี้วัดบ้านต้อ บ้านต้อสันทรายหลวง อำเภอสันทราย เจียงใหม่ ก็วันอาทิตย์ตี้ 8 ตุลาคมเน่อ ก็ขอเจริญปอนตั้งแต่เวลา 8 โมง 9 โมงเป๋นต้นไปอะนะ แล้วก็อาตมาภาพก็จะได้ไปบรรยายธรรมตี้นั่น ตี้วัดบ้านต้อ บ้านต้อสันทรายหลวง เนี่ย ก็ขอเจริญพร เจิญทุกท่านทุกคนตวย อันนี้ก็คณะสงฆ์อำเภอดอยหล่อ คณะสงฆ์อำเภอดอยหล่อ วันตี้ 22 ตุลาคมปู๊นเน่อ อันนี้โครงก๋านพรรษาสัมพันธ์ธรรมสัญจรปี๋ 66 วันตี้ 22 ตุลาคม 2566 ตี้วัดพระธาตุโขงขาว ตำบลสองแคว อำเภอดอยหล่อ องค์เทศน์คือต้านพระมหาสกุล มหาวีโร วัดผ้าขาว ก็เวลาบ่ายโมงนะ ขอเจิญจวนญาติโยม บ่ว่าจะอำเภอดอยหล่อกับอำเภอใก้เคียงกา ก็ขอเจริญปอนได้มาร่วมกิจกรรมกั๋น โอ้ เกือบลืมไปวันพูกนี่เนาะ วันตี้ 22 เป๋นวันศีลเน่อ วันพูกนะ เว้ยเหียนี่ ญาติโยม แล้วก็วันตี้ 23 นั้นก็ตี้อารามห้วยมะนาว แม่วาง บ้านกาดปู๊นนะ เวลาบ่ายโมงเน่อ วันเสาร์ตี้ 23 กันยายน ตี้อารามห้วยมะนาว บ้านกาดแม่วาง ฟังเทศน์ฟังธรรมกั๋นเวลา 13 นาฬิกา อันนี้ก็ประกาศเผื่อไว้ป๋ายปี๋ วันตี้ 20 เถิง 24 ธันวาคม พิธีพระราชทานเพลิงศพ พระเดชพระคุณหลวงปู่พระครูพิพิธบุญญาภิรัตน์ ครูบาอินตากตปุญโญ อดีตเจ้าอาวาสวัดศาลา อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ เปิ้นจะเริ่มเอาสรีระร่างหลวงปู่นอนปราสาทในวันตี้ 20 ธันวาคม แล้วก็พระราชทานเพลิงศพในวันอาทิตย์ตี้ 24 ธันวาคมเน่อ ก็ขอเจิญจวนญาติโยมต้านตังหลาย นี่อาตมาก็ได้ไปบรรยายธรรมไปเทศน์ในคืนแรก วันตี้ 20 ธันวาคม หลวงพ่อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา พร้อมกับลูกศิษย์ลูกหาคณะศรัทธาญาติโยมเนาะ อ้าว จบ ครบถ้วนกระบวนความ เหลือแหม 15 นาที ก็จะอ่านจื้อตี้มีนี่อยู่หื้อเสี้ยงหื้อแล้วหั้นเน่อ อนุโมทนากับยายทองแถม วงศ์สินธุวิเศษ ร้อยตำรวจตรีสุจักร อาจารย์เกรียงศรี พรหมเสน พร้อมครอบครัวร่วมทำบุญ เป๋นก้าอินเทอร์เน็ต ก้าไฟ ก้าอะหยังต่างๆ ประจ๋ำเดือน จ๋ำนวน 500 บาท อนุโมทนา ป้ออินคำ แม่เรือนมูล ชัยน้อย บ้านดอนปินเน่อ แล้วก็บำรุงสถานีแถมป้อน้อยอินคำ แม่เรือนมูล นางสมจิต พรหมเทพ แสนคันธา 200 บาท ป้อประพันธ์ แม่แดง 100 บาท บ้านหัวฝาย นะ อนุโมทนา แล้วก็ญาติโยมก็มีแถม ป้อตาน แม่ศรีวรรณ ต้นแก้ว 100 บาท ป้อสะอิ้ง แม่สาคร พลกลาง 100 บาท นะ ทนายถวิล แม่ครูทานทิพย์ ชัยมณี แสนคันธา 200 บาท นางสมจิต พรหมเทพ แสนคันธา 100 บาท แม่สุทัศน์ ดีมูล 100 บาท ตุ้งปี้ วิลา ศรีปัญญา แสนพรหม 40 บาท ป้อหลวงเกษม แม่หลวงรุ่งรัตน์ บ้านตุ้งปี้ แม่บัวพัก ชัยมาลาเน่อ อันนี้ฝากลูกหลานมา ได้ฮับเรียบร้อยแล้ว แม่บัวพัก ชัยมาลา อยู่บ้านน้ำดิบ น้ำดิบป่าซาง อนุโมทนากับแม่บัวพัก ชัยมาลา ตานหลายๆ อย่าง ฝากตุ๊ลุงเขาตวย ตานสีสองเมืองตวย ก้าอินเทอร์เน็ตตวย ก้าน้ำก้าไฟตวย นายสาวแก้ว นางสุทัศน์ ใจแก้ว น้ำดิบ ตานเจ้ากรรมนายเวร ร่วมอุทิศบุญไปตังหน้าตวย 100 บาท แม่บัวพัก ชัยมาลา ร่วมทำบุญปู๋จากัณฑ์เตศน์แถม 200 บาท แม่อำพร แสนอ้าย อยู่บ้านต้นแหนหลวง 100 บาท แม่ลาวัลย์ สิริแก้ว บ้านต้นแหนหลวง 100 บาท ป้อสุทัศน์ แม่แก้วมา ปวงคำ ต้นแหนน้อย 100 บาท อนุโมทนาทำบุญฝากไปตานสลากเรียบร้อย ตานตุ๊ลุงดอยแถม นายบรรจง นางยุพา วงศ์บุญเรือง ต้นแหนน้อย แม่บัวแก้ว คำตัน ต้นแหนน้อย นางสุนี ใจจันทร์ บ้านต้นแหนน้อย ใจหยังฮู้เน่อ ตั๋วหนังสือเปิ้นเขียนติดกั๋นล้ำไป อ่านบ่ออก แม่ศรีดา อุดม บ้านเต่าไห ลำดวน ปัญญายศ เต่าไห เหลือนิ่มหลายละ เสน่ห์ จินมุนี เต่าไห แม่จันทา มานะตา เต่าไห แม่จันเพ็ญ อภินะ บ้านต้าทุ่งลวงทอง เด็กหญิงวรัชยา ยวงคำ บ้านเต่าไห หรือว่าน้องวันใหม่ ป้อบุญชุม แม่ลำดวน ปัญญายศ หมู่ 6 เต่าไห ป้อหนานประดิษฐ์ แม่แก้วนา เต่าไห 50 บาท ตั้งแต่ต้นเดือนแล้วดู อันนี้นะ ตั้งแต่ไปบรรยายเมื่อโครงก๋านของ อบต. ต้าวังป๊าว วันตี้ 5 ตี้ 6 แล้วดู ก่ำลังได้เอามาอ่านวันนี้ ถ้าบ่อ่านวันนี้ก็ดินจะพอกหางหมูเนาะ แม่เหรียญทอง ใหม่เขียว 50 บาท แม่จันฟอง ชเวีย แม่พันนี ธรรมณี แม่รจนา คัมภีรภัย นางคำปัญญานะ สันควงคำ นะ โอ้ อนุโมทนา จันเพ็ญ สารวิน พร้อมครอบครัว แล้วก็มีแม่ปราณี ใจพรหมมา ร้อยตำรวจเอกหญิงโชติกา ใจพรหมมา นางสาวชนิดา ใจพรหมมา อนุโมทนาทำบุญ ก้าน้ำก้าไฟ แม่บัวคำ แม่บัวคำ ทนกิจใจ บ้านห้วยบอน ดอยสะเก็ด แม่บัวคำ ทุนก็เนี่ย แม่บัวคำ ทุนกิจใจเนาะ บ้านห้วยบอน ได้ฮับแล้ว อนุโมทนา แม่แสงจันทร์ ธรรมใจ แม่โป่ง ร่วมทำบุญมา ได้ฮับเรียบร้อย อ้าว รายสุดท้าย มีใผละก้านี่ มีใผแล้ว อ๋อ นี่เนาะ สุดท้ายนี่เนาะ สุดท้ายก็แม่แสงจันทร์ สมรูป นางสาวภัทรวดี สุดาคำ ร่วมทำบุญมาเนาะ อันนี้เป๋นบำรุงก้าไฟ ก้าอินเทอร์เน็ต อยู่ป่าคา ป่าคาเด็ดสะกอย ดอยสะเก็ด อันนี้แหมสองราย ไพทอง ไพทอง คุยอภัย สันทราย ดอยสะเก็ด ได้ฮับเรียบร้อยหมดแล้วเด้อ ต่อไปก็เอาปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋แล้ว ได้ฮับปอนแล้ว ตี้อ่านจื้อมาตึงหมดตึงมวลนี่ก็ ญาติโยมได้อุปถัมภ์ดูแลเป๋นเดือนเป๋นเดือนไป ก็ผ่านป๊นไปเป๋นเดือนเป๋นเดือน บางคนก็บ่อ่านก็ได้ก้าต้าน โอ้ ถ้าบ่อ่านก็มีคนตานแถมอะ ถ้ามีคนตานก็เอาตี้ไหนมาจ่ายก้าอินเทอร์เน็ต อินเทอร์เน็ตบ่าเดี่ยวนี้ ถ้าเฮาผ่าน 7 วัน ถ้าเฮาบ่จ่ายมันก็ตัดตันทีอะ มันมีโอนอ่อนผ่อนต๋ามหยังอะ เลยก๋ำหนด 7 วันนะ ตัดเลย ตัดไปก็ดักปิ้งอะ นะ ศรัทธาญาติโยม มันเป๋นอย่างอี้ จ่ายทุกเดือน อินเทอร์เน็ตนี่จุดไหน 700 800 สี่ห้าจุดนี่ก็เดือนไหนก็ประมาณ 4,000 4,000 ป๋าย เกือบ 5,000 อะเนาะ อินเทอร์เน็ตนี่ อ้าว ปอสมควรแก่เวลา ผ่อเวลาแล้วก็แหมกี่นาที แหมเวลานี่ก็ 5-6 นาที ก็ญาติโยมจะโทรก็ได้อยู่เน่อ เมินแล้วบ่ได้เปิดสายหื้อโทร แล้วก็วันนี้ก็ตี้วัดพระธาตุม่อนจอมผ่อ เปิ้นก็มีก๋านกิ๋นสลาก ต่ออาตมานี่ ตุ๊ลุงดอยเปิ้นได้เข้ารายก๋าน ตุ๊ลุงดอยเปิ้นมอบหมายหื้อต้านสมชาติ ชาตปัญโญเข้ารายก๋านแตน ต่อรายก๋านอาตมานี่ก็ฟังต้านสมชาติ ชาตปัญโญต่อนะ ญาติโยมต้านตังหลาย เอ้า ใผจะโทรมาอู้จ๋า เวลาตี้เหลือนี่ก็เจริญพรได้ ตี้หมายเลข 0998366322 0998366322 อ่ะ ฮับสาย เจริญพร ไหว้สาเจ้า โทรจากไหน ห้างฉัตรลำปางเจ้า อ๋อ ห้างฉัตรลำปาง ฟังบุญญาวาสเนาะ เจ้า ชัดเจนดีก่อ ชัดเจนดี ต้านพระครูอู้หยังถูกอกถูกใจ๋แม่ทุกกำทุกถ้อยเลย อนุโมทนาบุญเน่อ เจ้า โมทนาบุญ สาธุ ก็เกือบลืมไป โมทนา วันตี้ 9 เน่อ ปี้น้องตางลำปาง ผู้ฟังรายก๋านวิทยุ วันตี้ 9 ตุลา ก็เฮาไปร่วมทำบุญตี้วัดบุญญาวาสวิหาร ในนามพระเผยแผ่ธรรมะ ในนามผู้ฟังรายก๋านเน่อ เพราะว่าเฮาฟังวิทยุของบุญญาวาสนี่ วันตี้ 9 ตุลานะ วันจั๋นทร์ตี้ 9 ตุลา ก็เวลา 13 นาฬิกา หรือว่าบ่ายโมงเน่อ กิ๋นข้าวตอนแล้ว เจริญพร กราบไหว้สาเจ้า ฟังอยู่นี่เจ้า โทรจากตี้ไหน ดอยน้อยเจ้า อนุโมทนา สาธุ สาย ต่อไป เจริญพร ติดแล้ว ไหว้สาเจ้า ผมได้โทรมา โทรจากไหน แม่ฮ้าง ยายน้องไม้เจ้า แม่ฮ้างเวียงป่าเป้า อนุโมทนาเน่อ เจ้า สายต่อไป เจริญพร กราบไหว้สาครับ โทรจากไหน โทรจากบ้านห้วยปิง อำเภอต้งหัว ห้วยปิง ต้งหัวจ๊าง อ๋อ ครับ สถานีลี้ออกแล้วเนาะ ครับผม สถานีนี้ก่ำลังดีได้สัก 3-4 วันเนี่ยนะ ครับ เออ ก่ำลังดีมานี่ โอ้ ครับ ก่ำลังดี ครับ ดับไปหลายเดือน เพราะว่าขัดข้องตังระบบไฟก้าหยังก้า ครับ โมทนาเน่อ เนี่ย หมู่ตังลี้เนี่ย บ่ได้ยินก็เดือด ถ้าได้ยินแล้วก็ต้องจ้วยกั๋นเน่อ สถานีตี้พระธาตุห้าดวงหั้นนา บ่ได้ยินก็จ่มหา เสียงดังก็จ้วยกั๋นฮอม ซะเตื้อก็บ่ากองวิทยุดับ ศรัทธาก็เดือด ถ้าวิทยุดัง ศรัทธาก็เงียบนะ มันดับไปแล้วก็เดือดละ ยังบ่ได้ยิน ยังบ่จัด แต่ละเดือนบ่จ้วยกั๋นนี่ เจริญพร กราบไหว้สาเจ้าท่านพระครู โทรจากไหน แม่สุขี บ้านนันทาราม นันทาราม เมืองฝาง เจ้า เมือง โมทนาเน่อ เจ้า สาธุ สาธุ ก็บ่ใจ้ก้าสถานีใดสถานีนึ่งนะ ทุกตี้ เมืองฝางตวยเนาะ 104 ฝายหินตวย แม่แจ่มตวย ห้วยตองสักตวย บุญญาวาสตวย แล้วก็บางสถานีตี้เปิ้นเป๋นภาคธุรกิจ เฮาก็ติดต๋ามเปิ้นรายก๋านเมื่อวี่เมื่อวันตวยพ่อง สนับสนุนกั๋นนะ เจริญพร สุดท้าย เจริญพร ไหว้สาเจ้า โทรจากไหน จากกรุงเทพฯเจ้า แม่อุ๊ยแก้วกา ติ๊บเจ้า อุ๊ยติ๊บ อุ๊ยติ๊บ เออ อุ๊ยติ๊บ เออ อยู่ดีมีสุขเน่อ อุ๊ย เจ้า โทรแม่นเนี่ยนะ ฮะ ฮะ ฟังตึงวันนะ เออ เอาละ หมดเวลาแล้วอุ๊ย อยู่ดีมีสุข ลาไปก่อน อายุ วัณโณ สุขัง พลัง